아! 가텍도 같이 이야기! 내 품속에서 잠들게 해줄게. 현장에 도착했습니다. 계획은? 미래를 지키겠어! 내 악몽에 온 걸 환영해. 고툭 즐겨봐! 바랍니다. 도망쳐보렴! 비명을 질러! 더 크게! 도망쳐보렴! 날 위한 재물이 되는 거야! 밟아주겠어! 날 위한 재물이 되는 거야! 내 영혼의 재물로 날 부활하리라! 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 놈이 먼저 대uri에 넣어둔 거에요! 올해의 연재에 정해져! 카페 비트에 연결하는 공간이وں! 다음에 으슥슥 이어가나요? 에하! 우리 승리야!